Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလိုက်တင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိတ်သင်္ခါရေးသားထားတဲ့သွေးစုပ်ပန်းဆိုတဲ့စိတ်ဝင်စားပွဲရာဇာတ်လမ်းအစားအုံကိုထောင်းလိုက်တင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်ပါရမယ်။ကျမတို့ခိုင်ပါရှင်။ကျွန်တော်ကလက်ဖက်ဆိုင်ကိုရောက်နေတဲ့အခါတောင်ပတ်မှာရှိတဲ့စပွဲတလုံးမှာထိုင်လပိရည်နဲ့အစားအသောက်တွေကိုမှားယူပြီးတော့စားတောက်နေစမှာကျွန်တော်ရဲ့မိတ်ဆွေနေမောင်ရောက်လာတယ်။သူရောက်လာတဲ့အတွက်နောက်ထပ်လပိရည်တစ်ခွက်ထပ်မပြီးစကားပြောကြလေတော့တယ်။မောင်ရီပေါင်ရောက်လာပုံထောက်တော့ကိစ္စအထွေထူးများရှိနေလို့လား။ဆရာအောင်မေးစရာရှိလို့ပါ။ကဲလပိရည်လည်းတောက်မေးစရာရှိရလဲမေးပေါ်ဗျာ။အခုကာလမှာသွေးစုပ်ဖုတ်ကောင်လို့အဲ့လိုမကောင်းဆိုးရတွေရှိနေနိုင်သေးသလားဆိုတာကျွန်တော်သိချင်လို့ပါ။အရင်ကတော့နိုင်ငံသားရုပ်ရှင်တွေမှာဒရဂူလာဆိုတဲ့သွေးစုပ်ဖုတ်ကောင်ကြောင့်ရိုက်ပြတဲ့ရုပ်ရှင်ဇာတ်လမ်းတွေကအတော်လေးလူကြိုက်များခဲ့တာပဲ။အဲဒီနောက်ပိုင်းမြန်မာပြည်မှာလေသွေးစုပ်ဖုတ်ကောင်ယောဂါတွေအတော်လေးကိုခေတ်ဆခဲ့သေးတယ်လေ။ဘလိုမျိုးတွေလဲဆရာကြီး။ဒီလိုမျိုးတွေအတွက်သွေးစုပ်ဖုတ်ကောင်နဲ့ပတ်သက်တဲ့အကြောင်းအရာတွေကိုပြောပြလေတော့တယ်။ဆရာပြောမှာပဲသွေးစုပ်ဖုတ်ကောင်တွေမနှုတ်သားဝင်ပလီတွေမှာမိစ္ဆာဆွားတွေရှိတယ်ဆိုတာသဘောပေါက်ရတော့တယ်ဗျာ။ဒါနဲ့ဒီအကြောင်းတွေတကူတကလာမေးပုံထောက်တော့ဘာများထူးခြားမှုရှိလို့လဲမောင်နေမောင်ရဲ့ရှိလို့လာခဲ့တာပါလလောဆယ်မော်ဘီဘက်ကခြံကြီးတစ်ခြံထဲမှာသွေးစုပ်ဖုတ်ကောင်နဲ့ပတ်သက်တဲ့အဖြစ်အပျက်တစ်ခုပေါ်ပေါက်နေလို့ပဲလေဟင်ဒီကြရင်လားမောင်နေမောင်ရဲ့နေမောင်ကသူ့အိတ်ထဲမှာအသင်းပါလာတဲ့စာရီတစ်လုံးကိုပြီးတဲ့အတွက်ကျွန်တော်လည်းလှမ်းယူပြီးတော့ဖတ်ကြည့်လိုက်တဲ့အချိန်မှာသူ့မိတ်ဆွေကြီးမောင်နေမောင်ခင်ဗျာကျွန်တော်တို့မိသားစုမှာစည်းစွာသောအန္တရာယ်တစ်ခုကြုံတွေ့နေရပါတယ်။တခြားမဟုတ်ပါဘူး။သွေးစုပ်ဖုတ်ကောင်အန္တရာယ်တစ်ခုနဲ့ကြုံတွေ့နေရတယ်။သွေးစုပ်ဖုတ်ကောင်ဘဝရောက်နေတဲ့သူကလည်းတခြားမဟုတ်ပါဘူး။ဒီအကြောင်းကိုစာနဲ့ရေးပြီးတော့ပြောပါကမသိလျော်သေးတဲ့ကြောင်မပြည့်စုံသေးတဲ့ကြောင်ဖြစ်မှာဆိုတဲ့အတွက်ယခုစာရပါကမိတ်ဆွေကြီးကိုယ်တိုင်ကျွန်တော်နေအိမ်ကိုလာရောက်ပြီးတော့စုံစမ်းပေးစီလိုပါတယ်။မိတ်ဆွေကြီးတို့လာပြီးဆိုရင်အကြောင်းဆောင်တွေ့နေရတော့မှဖြစ်တဲ့အတွက်ဆက်ဆက်လာစီလိုပါတယ်။ကျမ်းမာချမ်းသာကြပါစေ။ဥတော်ကောင်တက်ခွမြိုင်ဥယင်ချံမော်ဘီမျိုးသွေးစုပ်ဖုတ်ကောင်ကဘသူတွေလဲမောင်နေမောင်ရဲ့ကျွန်တော်လဲတေသေးချာချာတော့မသိရသေးဘူးသူ့စာထဲမှာထည့်ပြီးတော့မရေးချင်မုံထောက်ကြည့်ရင်တော့သူတို့အိမ်သူအိမ်သားတွေကတရားရောက်ပဲဖြစ်မယ်လို့ထင်တာပဲဒီတော့ဘယ်လိုလုပ်ချင်သလဲသူအကူကြီးတောင်းတဲ့ကိစ္စအတိုင်းပဲမော်ဘီတွားကြည့်ဖို့တော့စိတ်ကူးရှိလို့ဆရာမလာခေါ်တာပဲလေသူကတော့လိုက်ခဲ့ဖို့ဝင်မလေးပါဘူးဗျာဒါပေမဲ့တကယ်တမ်းသွေးစုပ်ဖုတ်ကောင်နဲ့တွေ့နေရရင်တော့ကျုပ်တို့နှစ်ယောက်နဲ့ကြည့်သွားတာချက်ဥပကောင်းကိုပါတပါးရဲခေါ်သွားကြရင်ပို့ပြီးတော့မကောင်းပြီဘူးလား။ဒါလည်းကောင်းတာပါပဲ။တထက်ဒီစာဖတ်ပြီးတော့ဆရာမြုံလည်းပြောပါအောင်။ဟောမဟုတ်တော့လက်တွေ့သွားကြည့်မှပဲသိရတော့မှာပဲလေ။တွေးကြည့်နေရတဲ့ဆိုင်ရင်ပြေးကြည့်တာပို့ပြီးတော့တေးကြတာပေါ့မောင်နေမောင်ရဲ့။ဒီနောက်မှာတော့ကျွန်တော်တို့ဟာဥပကောင်းရှိရာစီကိုထွက်ခဲ့ကြလေတော့တယ်။မော်ဘီယာဆိုရင်လွတ်လပ်ရေးမရခင်ရှေးပိုင်းအချိန်ကာလတွေကယခုချိန်မှာမြင်ကြရတဲ့ကဲတို့မြို့အင်္ကာရဲနဲ့ညင်ညွတ်တဲ့အနေအထားမျိုးမရှိပဲကာလန်နဘီမှာတည်ထားတဲ့ရွာကြီးတရွာသားဖြစ်ပြီးတယ်။မော်ဘီမြို့အစွန်နေရာဘက်လောက်မှာတီးနံစိုက်ပျိုးတဲ့ခြံ၊တစ်ခွပန်းတွေကိုစိုက်ပျိုးတဲ့ခြံ၊တခြားပန်းမျိုးစုံတို့စိုက်ပျိုးတဲ့ခြံတွေရှိကြတယ်။အဲဒီခြံကြီးမှာရှင်းနှစ်ပေါင်းများစွာကလေးကပင်တည်ထောင်စိုက်ပျိုးထားကြတဲ့အတွက်သစ်ပင်ကြီးတွေနဲ့မိုင်းညူလျက်ရှိနေတယ်။ဥကြောကောင်ပိုင်ဆိုင်တဲ့ခြံကြီးမှာမော်ဘီမြို့ဝင်လက်ရဘက်တွင်မှာရှိတယ်။ဦးကျော်ကောင်ဟာတက်တော်ဝန်ထမ်းဘဝနဲ့မြန်မာတနိုင်ငံလုံးဝရှိတဲ့တက်တော်ကြီးတွေအတွင်ကိုလှည့်လည်သွားလာခဲ့တဲ့သူဦးကျော်ကောင်ကခရီးသွားခြင်းကိုဝါသနာပါသူဖြစ်ပြီးနောက်တစ်ချက်ကထိုးစတဲ့ပစ္စည်းတွေကိုစုဆောင်းရခြင်းကိုများစွာဝါသနာပါတဲ့သူဦးကျော်ကောင်ဟာအရင်မိန်းမနဲ့တာတယောက်ရခဲ့ပြီးအဲ့ဒီတာ15နှစ်တာအရွယ်လောက်ထိတာနဲ့အတူတူမနေပြီးနောက်ပိုင်းမိန်းမတည်ဆုံသွားတဲ့အခါတာဖြစ်သူကိုဆွေမျိုးတွေနဲ့အနန္ထားတယ်တားရဲ့နာမည်ကမာလာမာလာဟာငယ်စဉ်ကလေးကကျမ်းမာရေးချူချာသူဖြစ်တဲ့အတွက်ခြေရောလက်ပါမတန်ဆွဲမေးပိုလီယိုရောဂါသည်ကဲ့သို့ဖြစ်နေတယ်။မာလာရဲ့စိတ်ထဲမှာငယ်စဉ်ကလေးကစွဲနေတဲ့အချက်တခုရှိတယ်။တခြားမဟုတ်ပါဘူး။ဖခင်ဖြစ်သူမှာသူ့ကိုမချစ်တဲ့အတွက်ပြစ်ပယ်ထားရလို့သတ်မှတ်နေတဲ့ချက်။တကယ်တော့မာလာမှာမိဘမြတ်တာငတ်နေတဲ့ဒုက္ခိတာတယောက်ဖြစ်တယ်။နောက်ပိုင်းမှာတော့ဥကြောကောင်မှာရှမ်းပြည်နယ်ဘက်မှာရှိတဲ့တက်တော်ကြီးတွေကိုတွားရောက်တာဝန်ထမ်းဆောင်ရင်းနဲ့နန်းမာလာနဲ့တွေ့ကြတယ်။နန်းမာလာမှာစော်ပါမျိုးနဲ့တူဖြစ်ပြီးတော့ရုပ်ရည်ချော်မော်တဲ့သူ။နန်းမာလာနဲ့လက်မထပ်ခင်ချိန်ကပတ်ဝန်းကျင်မှာတရင်တစ်ခုတော့ကြားရတယ်။
นั่นมาลาโรมิวยูมาช่วยช่วยมาแต่ละปีสามเจ็ดหมื่นปีนี้จะจ่ายในสุริตรีทวิเมลูโจกังอาเอริอายุสามร้อยกว่ายังจะมุ่งมั่นชีวีนับไปมาโรนั่นมาลาเนลทับีตัวตัวลีอันยาวขอตัวเองนับไปเอาน้องจับปีรามางาพยายามกับสวยกันลายด้วยอารมณ์มาหน้าลายดีจะรู้อนาคตปีนั้นมอบีเวมาชีวิตเช่นจิตเช่นกูสีน้องชุดตาสว่างในเวียว เอริกทำวันนี้มาบีใจแข็งเนี่ยนั่นแทนจิตเราหัวสาวบีตัวอย่างในทางใจอุจจาระเอริเองจีกูช่วยพี่เอาในทางในขามาสวยมิวรีแทนอันนั้นทารีตาพี่ตัวมาลากูบ้าแล้วก็นู่นเนี่ยจุดๆขอทารีทะลุข้อเสียงมาลากับมาลายแข็งเก็บบีอาจารย์นั้นชอบมอบีอยากขอลาเรขาจามามาลามาลายเฉลยเฉลยลายลาบีอุจจาระนู่นเนี่ยจุดๆลานี่ดีทวิเมลีตัวมุยามาอันนี้เดี๋ยวสิจะคู่กูจ้องเล่นในตะเกียบตัวสีดำ มาลายาวลากาซากเรกาน้ำมาลากาลีจีจีบิวบิวเป็นสีเดียวด้วยอุจจาระมาตัวสวยในตะเกียบตัวมีเพียรใจด้วยอาจารย์เต็นโนใส่ชันดามุยากเรย์ทวิเมลีเอริใส่ชันดามุริมาจ้าสีร้องมาแข่งบีนอกจากจะในแข่งจาริกาน้ำมาลามากะลีที่อยากมุยลาเรย์แต่มีเลพีบิโรพิพิวเซนเซเนเชสียงเก่าในกะลีเอริกะลีลาตาอยู่ยาวเดียกาอาตาอยู่จีโรมาตาตมียาเรอุจจาระโนเลมียาในยาวสโลชั่วโมงในเอาเชจาริ เลี้ยงยาเนี่ยเกลี้ยงเนี่ยเปลี่ยนเป็นจีนูนี่เดียวด้วยเจ้ากี่ดาพี่ในชาเรมาลาโกเบ่เล่ไม่จีนายจาโรบีกี่ยุ่งไม่ใส่นายจาโรบีที่ข้ามาลาขมยามาลีพากันพี่ตัวมาเนาเกลี้ยงเงียยาเรด้วยตัวกูกี่ยุ่งไม่ใส่นายในข้ามาจะเนียมาเบ่ไม่จีมันในจีนี่เดียดีเทนิโกอุจจาระเดียวกับไม่ยิ้มมีเก็บีจะเนียมาโรจะเนียมาพี่เอาลายกาจะเนียมาไทยงูนี่เรียมาลาอุจจาระไม่จีเดียมาลาพาพี่ลงงูนี่อะไร เฮ้นี่ละมามาช่วยอะไรบ้างล่ะประตูใหญ่ด่าเลยโฮส่งมาใหญ่ด่าเป้ส่งมาเลยอภิเอาเลยเปรียบเปล่าเปล่าประตูชิมาเลยอภิไม่มาปอตัวส่งมาเดียวเปล่าส่งมาเราอยู่ยูมหัวบุลูรีเอตัวอยู่สู้อยู่เจนี่เลยตัวสู้ส่งมาเปล่าอภิตีเหรอมหัวบ่าวตายตัวทำมาลูเดียวเปล่าเองแม่ฉันจะลูส่งมาเดียวสุดมหัวบ่าวอภิอยากจะนอนเปล่าไม่ยอมมุลาโฮจะนี่อะกลิ้งเลยเปล่าตัวอยู่สู้อยู่นี่ละ จะนอนกูรันเนียรับยาถ้าเจ้าตัวจะนอนใหญ่ด่ามาลากาตีตีช้าช้าเปลี่ยนนี่เลยด้วยอุจจาระมาชงยาแคบมียงยาแคบเช่นนี้เลยน่าดอมาลากูชอบมอทาเกบีกลีเจนเพียทาดูแม่แม่มีกูของจะรู้เจเจไม่จีเลยแม่แม่มีเนี่ยตีตัวมียามีตัวมียางเอาเปลี่ยวเปล่าวะตัวนี้เอาไปลูบผมเพียจาราเลยน้ำมาลากามาลาเอาป้าจังใหญ่ด่าเลยจะมาเลยตีตีช้าช้าเราไม่ตีเอาเบาเสียงเย่เอริเชงามาลากา มามาลีเอขันว่ายังในปีเราปารีบย้อนในแม่น้ำมาจ่ายเอาเอริเชม่าอาการนี้กลิ้งหูแดงเลยสมัยเปียจานี่ยัยกลิ้งหูเราเนี่ยมาตัวเอาละจะมาเอาตัวเอริเชม่ามามาลีเอขันนี้ทั่วลาปีเราหมาเล่าใหญ่เนี่ยดุยาวัยแต่เจ้าอนามาตัวเวนอรันเนี่ยจะนี่ยันในจีนี่ยาบ้าเนี่ยแล้วจีนี่เอริเชม่าปารีทุจาระดุยาตเลยจะมาแล้วจีนี่เอริเชม่าตุยปีเนี่ยดุยาเลย เอริกิซามาอุจจาระยังเย็นเนี่ยมาไม่ได้มาจานในชีนีแล้วจะนี่รอจะนี่มาเอาตัวมีอะไรด้วยยิ่งไปเชียงดอมาเองอุบิเอาตัวลีดีน้ำมาลากะมาลากูโดดตาตัดใจยันนี่เราจุยอะไรไม่ยั่งสลายจีละป้าจังจะเล่ายังนี่อะไรตัวมาพาพี่ชิลเลยเอาเปลี่ยนเสียงจะเล่าเปลี่ยนเปลี่ยนน้ำมาเล่าจีไรด้วยภาษามาตุยรีปีนี่เราจุยอะไร กลิ่นมาสู้ๆว่างูนี่บีเลวินี่ยามาตุยซาริชินีแล้วเอริตุยซาริกาเอ็งยี่เนี่ยไปทารีอันนี้ซามาเป็นส้มนี่ดีทีมยังคุยงูมีเนาะอุจจาระมาโจดาพิจารณาเลยเลยไม่อาจเจริญยศเดมไม่มาบาละกูยังตุยรังปัญญาในโนเบเนตุยส่งนี่เลยบ่ตีเจ้าหนิวมาละจุยยันตัวรอมาละว่าอดีตผู้จูซานี่เลยบ่ลีเฮาละสาโรโจดาพิจารณาไม่มาเทมบิโรฮิวเกมิระอะคุมาเบ ก็ยังตัวเราไม่ยานายเมเน่ตัวสู้อยู่เนี่ยสมาร์ทเอาพิมพ์ตียาโรเลยไอ้ลูกยังตีตีเปลี่ยนอะไรเด็กขามาน้ำมาลาเลยพามาเปลี่ยนมาเปลี่ยนโรเบเน่มาลากูโจดาเนี่ยลงในเน็ตจะใช้จีไรบีอาการตัวเองเปลี่ยนเวงาจะกลับไปทำอะไรเด้อเปลี่ยนมาอาจารย์เจนขอตัวเลยพูดมาเปลี่ยนโรเบดีน่ามาเรากลิ้งเงี้ยกูน้ำมาลาเนี่ยดูมาช้าเวนอะไรด้วยกลิ้งเด้ไม่น่ามีเนี่ยดูทับีสร้างเสาขันทารีทะลุเพียบเพียบเด็ดเพียบเพียบเขบีจะไปแข่
agony dang it and up your beating. Nimango dreaming and dore kama, nyaswa ashi dohani. Zopi, saime da ilayara,
Lama lawam lalu sepu ni mida aman mebya, aku mahve. Dalam le sepu ni bane ujo kange, jenaru yau lama ro, kamiya jongdu ni yare tiada nariu, jenai damya biliang pishen bida mawabya, jisu jenai dabya. Ujo kange ema shiye luri jang le, nene lau biu bya wala. Dima ro, jow ye, jow meima ye, ayye meima ne bada le jow da diyao le shire, tuwa ro buliu yoga jang madame suan pheni shahe le. Aku, aku mewtaminiya tamili diyao ya thabare, la ta yuebe shi dira. Kali aku pe ma ta ta ra le. Kali jay mana ni newe tu kane ma ta ta ra. Tata, kamiya mewtamiyao pe mali. Tuwa ro pyatanaari thiapigiriya, a kane ma daga baby ni nira, a diya kole pome biro le. Jodo liyao bie, Tamenza diyao, galidin diyao, diyan zipa ma ne zaware. Chane ma alo damari le amyya ji shi jare. Daruwaro a jang kaysa shilu ko ma, inbo la zara. Chano galiyo iyan zibya zi. Ni ma nga galiyo yubi zilai do, lebe niya ma, niye niye tenyao duyaare. Tenyao go te te cha cha zide ka, chonta te iya daku ne chata rao duyaare. Galiyo dwe zi teni ra mao ni mao ye, cha cha thayin ti dwanai ne. Pya? Chotamili suhiyaare, hola, lo cha bao miya, ke nai le ke bi cha bao. Talang le me suhi ma ne ujo gao, chanaru aswan gong kunyi biba me. Chotamili ta da zon da ku pietwai no, di me miyo go chokun hai tammi ma ama me. Dota ma jiba ne bia, pieta na da ku kao ii ne me sen zaabe ne, dota ne pie shen me suhi, kamiya ma ma bo. Aku ti niya balu piete, badu ma da wen shi desu ra, da me bio nai diro se ii ta ba. Geyo, Di seyo galibisa te wiyang daipi lai. Bure seyirigu anashiye niyao lembi lai ba. Uba gao ngā sikai ne dwa jau galide mena miya chachin biulong lai di. Balu pita li apayi. Asay shire suzun dukuku ne cimi taare tanyawi. Dabi me galigu re maro asay tingwa mo miya u. Doi so po gao niye aswe ma le asay baari. Da jau luriye lebe ngu aswe ne tupao doi so yude ka ma doi so kenya luwa asay mi bi bama mati lai awe ne kanza arabe li. Daro song sa lain aphi de kukuro ya ma bo. Nimye na zaari ngao bio bia ba. Bio tenari ma bio tenari ma chame ni. Di gali u genai me ma temu no. Gali di ma nami ma. Eri gali wo ma adoli gu tenyo sen shi han juri. Da zang. Tu mea di dimya a zang ya da chu gu bio bia lai di. Dani tenai gali gu. Miki aphi du akane ma di ta zi. Su su wo wa oye ngu ni da ngu zang lai di dwa. Gali di ma nami ga su yin de zi ni. Apo da gu bia da dwa ri. Hei, mama li, kaliba pilu dalau tau ngu niya li. Erika nama laga, tumaku lankori dwe meye diye ni anau gadwari. Ni di zau niu putu mama tizi ni, nisya zile ma tizi ni zala. Talu biobi, ngwita seren da chaku tobiye dwe yu cha lai di. Nau bai ti ni ma li, kaligu simi chari dwe, mamiye guaya gani, ayye da zi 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 niya, nama lama, putu mama shi yi, kalile bingu basane ngonso biyao duya li. Di zagaari zaare ka ujo gao ma anta zi zi ne pshani di. Dalang le dota ma jiwa ne ujo gao ye, seiko shota sa ma ya, achi diyaare aching zaro, kamiya dapo zaare dain lupo, akuro, zoto titi cha cha song zan jiwa o me. Zoba lai le daka puenbi ma mo pu, daka puenbi in le, dalo miken se mishi de meima miya nao, tata ma jiwa no ba u, kamiya ruta dwa cha ba. Dalo biore dret ni mao ne uba gao no ne ya ma, Ainsi mengwiyong ngoko, apo jaku jake jari. Betul le, cema mengwiyong ma mama li. Bagaisa shilu le, di ma ederiya duizane sulu labu bira ba. Baya ederi le, balidri maho la. Balidri maho pao mama li, si siari lu biowa re. Nga ba maan phebu, si gu siya lem lu. Tua cha, nga betul ne mama duizane mu. Siapa re, tu ma duizane le ni ba si, naudo duya ma bo. Kamiya aku biya sen seno, janaru diboa biya siwi lai zi lao me. Jalu biore dwa mangwi yong li, autaku biya sen toa li ro re. Jalu ne, daniya maro, darei sanu ye ugang yuri dintha rao driya re. Ni mao nga ayu suri gu lai lan zi ni zi, daniya yao te ka, senpo ma di tan dintha re, ugang gu ntaku gu driya re. Eri ugang gu ma, miyao dkao ye ugang gu ne bongdalan du re. Ugang gu ye shi ma sa ka ta re. Tadi, aswe nai asay shi tapie makai ma ne. Ni ma ngā sēwēn zārē dwa anāka jīyēn bie nē kā mā ūbān gāo ngā nākā nī lēnbīrō tārī bīrī. Anāka jīyēn tārī tā bīrō jī māo nī mā. Pāpjālū lī, dī tārāwā bāgāo lī. Dī tārāwā gā, mī jī gūlū kōrē tārāwā bī, nē lūlū lē kōjārī, tūyēn aswēn nā chāo nē dwārī mā asē shīrī.
อ่ะสวยจะช่างมาเปล่าละมองนี่มาอ่ะสาหรออ่ะสวยจะช่างลงชื่นนี่เลยเปล่ามาเบ้ทำไมแม่มาจ้างเด็กเก่งมาอ่ะสวยจะช่างงูจะส่งที่ยากับผิวตัวเลยเปล่าไม่เลยจำยังเปล่ามาจีบเอาอุบังกามาบ้าจำยังเปล่างงจีเด็กมาอ่ะบอกจะมาเปลี่ยนเป้าจะเช็ดจะชูพันหายด้วยอันนี้ยาวยานี่เลยอ่ะต้องผิวให้มันชีเบ้ลูกตัวลูกหลานชีเนี่ยยามาพ่อมันชีเบ้แต่ช้านี่ยามาพ่อในชื่นนี่ละเอริที่สิบิทายเนี่ยตัวใหม่รอตัวหลานมันชีเอ็ดพ่อด
ใช่ยังไม่ละเฮ้ยแต่มาจากที่กี่ยามาดีเนียวแต่ส่งที่ยาวๆลาบีมีจีก็อุกางกว่าอสเวดช่างเพียวตัวเรียบเมลีไปรู้จังพี่นายนาลีมีจีก็อุกางกว่าเนียบยานีเลยน้าพี่ยองอสเวดช่างเลียบยานีเลยจำเนียบบอกมาปนี้ใช่ยังไม่ละแต่เนี่ยสั่งมือเพียบผมยังเลยปะที่ได้ส่วนยี่ที่เอ็มอาชีลูรียาที่เอาไปพี่นายนาบอกอดีตจารามาพี่นายเดียวจะนอนที่นั่นไหมยี่อันนี้เรื่องทับบอลามาส่วนยี่ จะรู้เปล่าบีเนียวตาอ่ะบอกจะมาเปลี่ยนเส้นเกจังลีโรเลยเอรินเนี่ยเงียบไปใช่ไหมรู้จะโน้ตตรงยังมาเอแกมาทายเปลี่ยนสกับพี่นี่ใจอ่ะบอกใจแค่มารู้นั่นมาลาเดียวเทตาชินีดังไปรู้เลยมังนี่มาดิวลายเจอในยีลาบาริทูดูจะดูยาบีเลยอุจจาระสุดสวยตัวรู้ด้วยโซโพกังกิสาวตีจาบีลาอ่ะพี่เอรอดีจะจามตียาตีเบาทวิเมจะโน้ตดีได้ใช่ไหมเนาะมาจากเงี้ยพี่ปอมาวะ จะโน้ตตรงยังมาแล้วพี่จะต่อยในสกับพี่นี่ใจยาจะพี่บีเนี่ยยืนอะไรเป็นเชิงอย่างลาบีแต่จารีค่ะเอ็งเอาปากกาหนีสู้ๆว่าเอาแต่ปอลาบีเอรีแต่มากลีดได้มาแนมีอาการประมาจารีด้วยต้องยาวตาเอรีอาการปากกูลาเกลีปัจจุบันเลยประเด็นบางนามาไม่จีไรเนี่ยดูยังไงตัวกลิ้วลาช่างเนี่ยพี่ไม่รู้ทันเลยจะรู้เปล่าเรื่อยๆแต่ช่วงอาเปียงอุทัจจารี มีมางาหูดีๆจีเดค่ะอาการบาวานะมันนิมุยมาเย็นนี่เดอายุตั้มีเดียวกูดูยารีไม่ประตูเลยที่มาบาลาเล่าหนี้อะไรจะมากลิ้วเสียมชาลูลาจีนี้ยาบ้าน้ำมาลาสุราลาเข้าไปเลยฉันว่าไปเลยดีละมาเข้าไปเมื่อกูยีปีบุลาเกจารีตุรีบ้างานไม่เนี่ยสกับพี่เจเน่และทำละงานพี่เราอย่างมางานว่าไม่ต้องเข้ามาปีบ่าวกูยีปีมาว่ามันนั่นเล่นเอางานบุลาเกว่ามี จะรู้เปล่าไอ้เจ้าค่ะเขาเนี่ยเป็นอปอดะกูเป็นเด็กตัวเองที่เชนีก็อุจจาระมันนิมุยกันเนี่ยเกะแค่จริงนี่เดียวด้วยเอริอายุตั้มีอปอดะตัวเองค่ะนิมาวนาโกกะลาเร่ตัวสุพกามะกะลี่ตัวสุยบุลาช่างเนี่ยพี่เมย์พี่แม่มาบอกมาเชนอลูดียังอยากบอกมาจะลองมาพิจารณาอย่างเกะขมยานเนี่ยจะนอนในอปอดะกูได้จริงใจยังเอาอปอดะพี่สีไทยเนี่ยยาวเจ้าค่ะและเนี่ยมียาวเนี่ยทุบยาอะไรเจ้ ที่พี่สิริยาขมยาสู้สังทารีพี่สิริมาเข้าละเข้าไปเจ้าตัวเวนาบอกว่าเนี่ยนิยานเอาตัวอะไรเจ้าก็ช้าๆป้าพี่สิริสู้จ้าราวาดนาปาลีโรทุ่งเส้นพี่สิริด้วยอยู่ลาบีสู้สังทารีเชียรีดิลันเนี่ยด้วยส่วนยี่นาการุยายนุยอตองพิวเอลันเนี่ยมิวส่งนี่บ่จารียาโรตัวอตองพิวเอลเซย์ด้วยที่อยู่ในอัตตาตีสินายเนี่ยเซย์ด้วยรังปาตีเลยแต่เราเปลี่ยนท่านเนี่ยเซย์มิวรีเอมาทาราอันนี้มันยาวละอุจจาระยี่ ดีไซน์ด้วยจังประตูตีจ้าเลยที่เอ็มานี่ตุเรียวตีจ้าไว้ทำไมเจ้าท้าเรียบเสียรีวิวแล้วต้องเส้นเหมือนจ้าจ้าบ่าวจะเกลือที่ไซน์ด้วยตีรูตีเอากระอาต้องพิวเกมไม่ไปพี่ไม่ตีเวเน่อแม่แต่แม่อาต้องพิวเมย์ไม่พี่ไม่แค่เปลี่ยวลาบยาเจ้าไอ้เราที่เรามาดูเกมอยู่ยาจะเนี่ยดีไซน์งาอุจจาระยี่กะชาลาเข้าไปแต่ก็มีที่กูรู้คอร์เรนี่รูตีเอาอย่างอุกามี เนี่ยไปแต่ดอรี่ไปยาวตัวเราโมโซเดียวเสียยาลาลาไปเลยป้าจำเราดีสาวยี่ทาราเลยตัวมาอสเวรีเนี่ยตัวอะไรชีเอ้อะไรเนี่ยที่มีอสเซย์ได้ไปอยู่ตีสินายลุลีชัดเจนตีนายเดล่ะที่เตอสเซย์มิวรุโรที่ร้านเนี่ยชัดเจนมาตีบ่าวอัตตาเรื่องเว้นตัวแต่พี่บีเจนอสเซย์ได้ไปอยู่ตีสินายเนี่ยที่อุกาวกงอ่ะอุจจาระอยู่ลากระยาอสเวรีจะทำมาชีอะไรมาเอาเปล่าเปล่าส่งเลนเลนมาไปแต่เซย์เราจีไรเปล่า ที่อุกางก็มาอสเวรีทำมาชีโรบาลาไปเอาตัวบาลีจะนอรู้จีกันยามาชีโรราบาไปลุ่มยาเปียตัวราบาลีเดียวยาวอยู่ตัวราพี่มาบาจะเล่าแอนิมยาเราไปดูว่าปาลูกพูยูมาเลยบ่จะนอนเล่าเอาไว้ตีจันนีราเวจะคุยรอชีเดอสเซย์ชีเดอสเวลเดียวกายูทาปีบีสวยเนาะจันนียามาอาต้องพิบุตีจันตะลาไปเลยที่นั่นในยาวตาเอาทากูเปียเซงเกจังลีโรเร แล้วตอนนี้นี่เลยไปมาอุจจาระกลางแจ้งขึ้นเราน้ำมาแล้วในตัวยังสีเซนจารีเอ็งเสียแมงวิยงเอาข้ออปอจักกูตลาจารีอาการภาวะกูยาวเด็กขาแมงวิยงอ่ะอาการเด็กขากูข้างไรดีไป
ตัวเลยจะมาแม่งวยยังมามามาลีปากิสังชิลูเลยเอเดรียมามาลีเนี่ยด้วยใจเนี่ยสูรุไล่ปูปีดาบ้าฮอลลูว์ปานาตลามามาบ้าวมามาลีเอเดนจารอตะการลาพ่วยไปเลยรอเลยนิมาวเนี่ยจะโน้ตเนี่ยกูเลยเอเก้แค่ตลุจีนีดาจะโน้ตเนี่ยนิมาวมาตัวสายเสียเอาไม่ยังลูกเข้าไปเสียไปเลยเดียวละจะโน้ตไปเลยเดียวมาเข้าเบาจะไม่ ขมยารู้มีตาสุริยะแค่เขียวอกุญย์ปียาวลากีราวะจะน้องขมยาให้ชิโนตบเบาหน้าเลยบารีจะมาตมิลิโอในกาวเหรอโฮเทลว่ารอเลเวมาชีเอนาเชงจากพยานในบงยารีอะคุรอกาวนีบารีกะลีเจมันนามิเลอจอลิโอเกี่ยวไซชาบารีโลกามาเปมิกิยามาตัวเย่ตาตมิริเย่ตุยเนอัตเชมูจูซาจามาโฮบาวตัดวารีเดเอเยสัสงตัดวารีราตัวตาตมิโอดูคามาปีชาบาวเนมาลานีเน กลีเอเตอเนโกเปลูเกตังเกเรสุระจะนอตบอปปาร์เร่ท้าวเชนัวเปลูติยาเลยเชนีจะอาลงโง่จีเมสุยจะนอปิโรมาลุยในมาวแต่ส่งเดียวกับปุ่มมาเมชิรงมากลีเอเลเบงโอเซชิเอเอสเวเนลาเชตัวเร่กลีเอสุสุวังโง่แตงจารอขมยาเชเชยาวลาบิจิโรกลีเลเบมาตุยสุเนียเทียดคู่ตุยาเรมลาเอริไดมาเวดีใจยาฮะเซชิเมนติโรนามาลากา กลิ่นเลี้ยบยาอาศัยในตัวเรียวภาษาในสุดท้องเขยมาละอามาไม่ใช่ดาวแต่ใช้ดูเองทารียามีโนกลิ่นเลี้ยบงูเผาตัวส่งเนื้อลูเทวีขมยาปอมาอาเทมีมาราพิกองจาราบาเวตัวเต็กอยู่ยศจ่าเองเตยเลวันเนี่ยนิวานเนียอาพี่แมงูตีฮาบีโนอาลงปีเลตัวมาบ้าอุจจาระงาเลขมยาปอมาอดอลิวเชชาวาเรตัววารอเช่ตัวเจ้าเนี่ยมาจับยาสีเนี่ยดีเจ้าเนี่ยปีตัวเองจะมาตมิลิวบัตบาริโก แชมป์ยูพี่โม่จะมาเนี่ยมาลิวอาจารย์จะทับบีบาบีตัวยาวลาวิสุรานี่จะขายเปียโนมาบ้าไอ้เราเลยใส่เล่นมาบ้ามาเล่าป่านี่เนี่ยมาลายเนี่ยต่อจากปังเต้ลากิจาร์เตยองเสนิวเลยเท่าเปล่าจะใช่เนี่ยมาเราจะคุยเรามีบีอาซีมีบาเช่ก็เลยเลวิงอ่ะใส่ซูเน่ลาเชตัวไอ้ตัวเนี่ยมาลาตีเดียมาลาตีบีเมจะมาพิโยนอ่ะประตูวายยองจามาเลยจะเมนลิเซ่พิโยพิโยเลยไปเทนซามาโปจะนอตบอปปาบาบี จะเอาอุจจาระของตัวพ่อของฉันไปเอาไปหรอกลิ้วน้ำมาลาสีเปลี่ยนบุปผาอะไรไปไหมวันต่อไปจะเสียยังเจสุต่อไปจะเช่นจะเอาดวงนี้เอาทากูเปลี่ยนเส้นลายกับเส้นเต้นสาวนี่เดือดอุจจาระเนี่ยตัวใหญ่อาชีพนี้เป็นรูเลยพี่ว่ามาเราเสียมาเก่าเสียบ้าไปทำไมไม่พี่รู้เลยไม่พี่รู้พี่ว่ามาไปเลยพี่ตาพี่ว่าพี่ตียามาอีมาสุรจะรู้ปะขมยาเต็นทารีมีจีกูอุกังกงอาศัยจะช่างูเดียวกับพี่อยู่ตัวเลยประตูมีอะไรบ้าง เราตัวที่ยามาพะไอ้เราอยู่ตัวพี่รอสวยมาสวยชิมชิติจันนันเองคุยเรื่องทุกเจ็ดจีเลยสิ่งการเต็มไปหนอคุยอาอัตมาตีวิเมเอาไปหนอตีตัวชายเลยพี่มาพี่อะไรบ้าดีได้สวยหนอถ้ากะมาลาเลชเป็นมาละคุยเรื่องตัวแค่ไหนมาเวตุนเฮตุลุนีรับยามาเร่มาเล่าเลยอภิเจตลงมายาวเลยตัวมีว่ามีต่างงานนี่เลยกะลิสุรตัวสิ่งเดียวสิ่งเดียวลบยาตัวมีว่าเรื่องนี้ตุลุนีจันเองถ้าพี่ไม่มีนิยาว อเมียตุงเงี้ยสิงเรียกตีตัวกี่เลยอภิยาเล่เล่าดาวเวนี่เนี่ยอเมียลุลุอันขี้ทวันยารีอภิเนี่ยนิยาบยานอเลยน้อยนางพิวทาร์อัศมีบยามูตุสันนามาพิวากเก็บยามูเลยที่จารีมากลีดียาวยาวลาบยานอตุท่าปูบีรอกยูไซแคนยารีสูบีไซที่อันนี้มาเจอแม่พี่นี่เกจูกาที่ตัวผมยูโมหยาบ่าวยาจำไม่ตัวดูที่อันลูกพี่นี่รอจะรู้ว่าแขนซามาเวถ้าจะที่กลีโอมาชี้เจจามูพัฒมาตะเจงา อาศัยชีเรมีจิโกอาศัยอยู่ลาบีกลิ้วตะคุกุโลโบจูซาร์โอน้ำมาลาตีตัวเราตู้ใหญ่เปียวหันจากีราจารีอุจจาระมามาตีกี้ยาบ่าวยานารักเข้าจาร์โอตู้ใหญ่จังสีอัฐานยาวตัวเกเรกลิ้วเลบิงโออาศัยชีเรอาศัยในเชปียวเปียนทรมาน้ำมาลาในดุลูตู้ทายาเคราบีตู้กลิ้วอาศัยตามาสูลูอาศัยชีเรดุลูปัจจันในสุดท้องนี้ร้องขมยารัวมีนตัวเราเกลิ้วเลบิงตู้สู้อยู่นี่ลูเดลเวทิงองจาราบาบี พี่แม่มาดีรออาลงมากงจาบาบีบยาเจ้าไม่ลงจีเรกลีบาบีเจ้าน้ำมาลาเนี่ยเป็นลมยันอาบยาบามเลยบยาจารียาอาพีตียาวิสุโรเจ้าเนี่ยเดียวตันยารีเพลายกองตัวมาบ้าเจ้าเป็นลูกเต้นตะเลสุระอาจารย์ยันปีบาบยามีตาสุริยะกิสาสุโรเลยเป็นลมอาจารย์ยันปีลมมาเก้าเหล่าจะครูรอชีเลยมาเล่าตัวเนี่ยอดูชินีดารอจ้าชีมามาเก้าไหนมูเจ้าตัวพ่อป้าบาบีบยามาเล่าขานายรูเบตู้ดอรีเนี่ยเปลี่ยนท่าราบุก้าเมลูเชนี จะเอาเลสเซมาเก้ามาเอาบ้าเบจันไอมาเมลิลีจะรู้พี่ยังตู้เบลูดาสุโร
ตัวเว็บยังรู้ว่าเรามาบ่อะกูรู้ลาบีเพื่อนเชื่อไปยาเจ้าสุดเดมาร์เบียจะโน้ตกับกิจกรรมสีบ่าวขมยารู้มีตาสุดเลยใส่ชั้นตาและชั้นหน้าสีตัวใจสวยปีลาบาเบจะเช่มาลาและเทมาชินีเดมีจิโกอสวยเดช่างอุเลยชาวเปลี่ยนทางทางมียาตัวจ้าตัวและเทมาชินีเย่ใส่เทนในแต่ชั้นลงในมาคันนี่ก็มีมาละตะกับพ่อมาองค์เว่ยมีสีมาอยู่ท่าเร่มีจิโกอสวยเดช่างอภิวเปลี่ยนไปท่าวะ ดาวอยู่ไทยไม่ด้วยเลยอันนี้มีอะไรบ้างเลยมาปีไหนมั้งเบียที่เรื่องใจมาอาจจะมาเอาไหนเลยน่าจะใจมาหรอโฮซงมาตามอยู่แต่พออยู่ไทยยาวไหมถ้าลงมาเล่าป่านนี้กว่าตัวตามีมาพาเพื่อนมาเชียวไม่บอกมาเลยเชื่อใจว่าเลยจะว่าเราพี่อะจะนอนมาจ้าจะนอนเบาอภิเลจุดูว่าเบจะนอนเชื่อใจมาหมดอะที่เราเนี่ยสลงหัวใจมาอีมาเบียอุจจาระงาโรอาการบ้าว่ากันนี่มีมีเพียงเบียเบียวส่วนนี้เลยอะ นิมังเลยเอรินิยามาทักเคลียร์เลยจะโน้ตมอบิโอลาจาริกิสามาปีเดือนละปีตัวบีมโลฉันก็งูเปลี่ยนใจเห็นสุดเลยอุจจาระงาเจียแต่ดีเนียแต่ดีสนิจใจอากูยิ่งดาวน์ในด้วยเอริมาเวสนิพิจารณ์เลยเอริโลนี่เรื่องใช่ไหมอุจจาระงาทำเวรด้วยมาสุดเลยทุสันเอาไว้ยาเป็นริโกไล่หลังจิสุจารีเลยเอริใช่ไหมเป็นจังอารมณ์ตัวมากันนะกูยังลาบีเสียรู้ฮูเบนากาอันนี้ยังเป็นมือดวงงูด้วยกิจจาระ จุ๊กเกอร์ป้าเป็นลูกคนเลยมรณะเป็นลูกคนเลยเอรีเป็นยังยังงูชูมีวิสุยอันนี้ช่วยในตัวยาเจเดลีแต่แล้วอันนี้มีอะไรเปล่าป้าเจ้าฉันเองมาใส่ท่าเลยเสียอีอาทุสันเองเป็นส่วนเป้เป้ไม่เพียบเสียสู้สังใส่ปิวราวัตนาบาลูใส่ปิวทาราบาเอ็งน่ารับดูมันตัวเจ้าบ่าวไปรู้เว็บเพียบเสียจะโน้ตตรงยาวการรอจุ๊กเกอร์ยังยังเนี่ยมีอันนี้พิเศษในเนี่ยมรณะเป็นงูจุ๊กเกอร์เกจายาวิเพียบไปเลย เราจะนี่มาอุจจาระเนี่ยงูหมดโอกาสจะสียาวลายเราจะยาวลายเอเดตตรงยังมาแต่ชาตุมาเฮาเพนีน้ำมาลายยังมาเพียดูนั้นตุซานีอพอเพียงลายลาจารีอุนีโดเนโดเมนซารุเพียจารีเฮ้ตุซารุยังลาจาบาละงามาตามาระแต่เราเนี่ยยังยับปามลาลุมาเชนทาวูโกมาจียาวลงอาจารย์กิสาชินีมารอเนี่ยลามาปออันนี้อะไรเปล่าอุจจาระเดือดกูรักการละสาวยูปีลาลี แต่สิ่งเหล่านั้นก็เลยเพจิในเบาอ๋อลูกบาเป็นจีบาลีอุจจาระงาทุสันเนี่ยเต็มเป็นแบบเมนูสุปยังใส่ผิวอะไรวัฒนาบาเรมละถ้าเจ้าแชมป์ยังจะกูดูการเตยุเกียร์อะไรบ่เบียเจ้าเลยจะข้ามมาเป็นเมียนบัวละบาเป็นเป็นลูกคนเดียวถ้าก้าเล็บยังวิญญาณเป็นเมนูคนเดียวตัวยาเป็นจะมาป่วยนะหัวมาอภูรังบาลาดีเอ็นน่าติมกันเนี่ยเปียตัวลูรีน่ากระดาติมใจผู้ถ้าเจ้าอุจจาระงาเนี่ยกูเปียส่งไลเดย์ ที่น่าอุจจาระงาฉันเราต้องมารีโก้เขาเอริเป็นเมงูตีแต่เป็นเมนูใส่ผิวเรียนนิยามาช่วยพียงใส่ผิวเรียนซีซันลียาอุนีดงอาบาลัยตัวเรอปอดามาชีเร่น้ำมาลาเอแคเนมาโรนันตุซานเนตอมเมนซารุชินีรังน้ำมาอีไลเตสายยาเจนจะมารุลาเกจาราเบอะคูเทนิกาบาลูเลอะคูรออาเซนบีตัวบาบีเทโลพิยาราปตุลาเฉลตัวกาปาลาเอกังลิจงวิรามลาเฮาเตตุชินีตมยาราเทโลเวพเชนิมาโบ ตัวพี่ยาร์บอราซังปูเมสุลาตัวเซมิโอซีปูเมสุลาเปียวราบาเบเปียวเวปุปุตัดเชนใจเองตัวเพื่อเชียร์เนียเปียงลามาเวลีจะมารัวสอบว่ามิวเนริสุลามามามีนิวินาจะเล่าตุนยารีมาดีในสตาวนี่สแลนเนกังโอคันยามิวมามาเข้าดาอะคุจะมาลุลาระมามาเอาตะขาเรียงคอตัวชาบุเบไลเคเมมลางาเซนซาบียาเซียงตัวใจเองตัวเชนิโอจีปิโรมาส่งเพียบยาซีจะเช่าฮอลุตงยากาประตูเลยเพียร์เลย ตัวว่ายังงงอะไรเอเดรีเลยปลายปากกาลุยละมาเข้าเบาอุจจาระเงี้ยเอเดไม่สุดีบ้างตัวยาวลาบีอากูยี่ปีจ้าลูหัวกลางลิกิสาอภีปอดตาเกล้าลีเดี๋ยวเนี่ยนี่แหละแบบเชิงเงาเยาจ้ะนี่มาเปลี่ยนเปลี่ยนให้ข้าอุจจาระเงี้ยทัดตาเปลี่ยนเลยมาเปลี่ยนชาบานเองอากูแชร์ดีอาตัวมิวรียังลาจ้าวีแต่เราจะเอเซบีตัวจ้าเลยสุดีเม่มาลากิสาเช่นนี้ดีหรอจะเอาหนุนหนุนในบ่าวีจะเกลือตัวเปลี่ยนอะไรตัวเม่สุดีเนาะอากาบ่าวี ที่เราที่เราตรงนี้ไปจ้าบ้างเปล่าอุจจาระเพียงมาเลยตาเนี่ยไม่มาจ้าเลยมาพยายามยานี่ยาตาหน้าเสียเพียงอยู่ในจงนี้เลยนี่มองโน้อะไรน่าที่จะทันในรูเลยตีทุเรามาเข้าเดือดว่าป้ามาช่วยทุ่มเบียร์เราไปจะน่าดูตรงยาวตาอุ้ยเห็นแสงดวงอุ้งสลักกิจอะไรตีจ้าท่าเนี่ยเป็นเมงอุ้งสาวสาวเดอเราตัวมามาท่องข้าสุริดูนี่มองอาปงโน้ไล่ดรามาแลนโน้อะไรสาวสาวเป็นเมงลาสายเนี่ย แชมป์ยาลาเรหูเอเดอพูยปีเดซีเบลิกูเต้าจียาระยาถาตามิวเบียบยา
นี่มางะสเลมีกูนี่เนี่ยอยากเลยกะเอริสเซบาลีมาแต่มาโมเป้เซจ้าโยธาเรสเซบาลีพิมพ์มาเยี่ยมีเลยดีน่ามาเราท่องข้ากูขอเลี้ยบยาวิญญาณแปมเมสายพิวไทยเนี่ยกูเลี้ยบยาขยะเลี้ยบยาลีโรเร่เอริแปมเมสายพิวไทยเนี่ยมามันน่าแปมเมชี่เนี่ยเนี่ยมาเวลาบีแปมบัวนี่กูเกจีเลยค่ะจะลงลงเนี่ยพิลาเอ็ดวะน่ากูเปลี่ยนส่งไลเต้อันนี้ไงวิจารณ์เราเมื่อไหร่จะยิงตัวเร่ลูกนั่นยาลูกเล่าดามยาละ มหาบุษยาเอ๋ตัวนายยาลูกเล่าลาลาวะที่แปมเมียตัวใจปงยาเอ๋อเป็นยานาตัวนี้นายยาเอ๋เลยพระเจ้าเมียจะรู้แปมเมียอยู่ลาเลยไม่ติดเบาอุตโตกังอาทุสันเนตเป็นแปมเมียอยู่ตบเจ้าแมนติโลโฮชาบียาตะกุดกาเตยุลาลาพิมาโปจะรู้เปียวเปียวเปียนทรายเราท่องข้ามาจะเนียมาสีบาลีตะลีเนไม่นิราดุยจารีจะรู้ร้องอาใจตัวนี้บีเล่าดังเล่าเปล่ามาเตียวจะรู้เปียวกาเอรินิยามาเปียนทรายเคจารีโรเร มาลาอาแค่นักมาป่วยในปีอัตรีมาลูดจะโชชินีเดนิมังวันลาโรจะเนตุยาเพปิดาเอริแค่เนม้าเนม้าลายยามะเนตุจาริชินีปีตัวมากะนิมังโอเกคัตโลจินีเดมาลายเอลังมากระเรียนพ่อมาเป็นชิดิดามีจิโกอสเวเนตัวตาตุทอมิยาลามาบุษยาตัวเลวิมาอสเวยาโรแมนีทับิเมมีจิโกอสเวยาโรฮอบอมิยาวดีอสเวยากะตัวโซยุตัวอสเวยานะชาวมิวเบลี ตัวประตูตัดตัวอะไรตัวโซตัดวามอยู่เว็บเชื่อมาบ่ตัวโซพกเงินเนี่ยจะเกี่ยวหลาชาบีลาแต่ละเอติชาเราไม่เปลี่ยนไหนเดียวมันน่ากัดตัวเชนิโอประตูยังส่งตัวยาเลยเจ้าตัวยาลาวาเวียมันน่ากัดตัวแค่เนี่ยอาจารย์จาราเน่แต่ก้าวอาจารย์พูดมีเรื่องวันทว่าอะคุโรตัวยาลาเวลีนิมังเย่อาจารย์เรามารอไปให้ลิมยาสว่างเวนิลีโรเร่จะเอาตัวตรงยาอพยการอ ส่งแข่งยังเนี่ยแต่เพียงมีในจังหวะเดียวเชียงกงเปียไม่ซีซึงว่าทัชวิยาเปียโนเร่อุจจาระเปียกันเลยอดอลิโอสอรีเจตนาตะคุยตัวเมย์มิชิติวน่าจะอบูตะคุกะทวนลาบยานีเจ้าเหตุตาลียาแก่สู้ชาลีบยาเมื่อลากรีกาโยกันในสัลูจะคิดดาวพ่อเยาวารีงี้กรีกาอเมติตัวรออเมเนี่ยมันยาบยามูอภิชิบยานอเร่จะข้ามาตัวจะอาชีพมาปีไหนดูเปียมันชีบยาเปล่าอะคุรอตีตัวชาวีบอบยา เอริยาดีมาโรอาตัวบางกิสาดว่าจะมาอามละเอาชีวิตใจเสียสวยโอกาสนิมังโอตินีเดดว่าลายังนกเสดีฮะเสียรู้เรื่องยังในจาบาลาเตเลวุริยาเก้าจาบาลาจันนรัวอามุพิมายาวดามหอบเอาเอริไม่แต่งงานเนี่ยที่ยังในจาราบาส่งแข่งเนี่ยเงาเตเนลุสัวมาบีพาไปพิพิพอลีเสียยังมีรอปูบิโยอเซนบีราโบแต่เรื่องทุเรศจันนรัวเลยเปียวปีบ่าวเสียอามีเปียวปีชารุดีบ่ายเต้าลูกอลาโป อ้าวเราจู้ซาจาราเวทานี่เรามาอยากรู้ว่าตั้งชนิดจะดีเลยอาจารย์จ้าเรตุสิโลมาเลวตาเรวิจิตาจีลาจีจาราบาปัสสันยาเอลุสุนเตปิโอเซงเวนซาจารามาเข้าดาแต่ถ้ามังนิมาอีเจ้าดูเลยส่งแข่งเงาเต็นสุดลบชนิดยามีจะมูบิเมมามาจันดิวนาตมัวทับบอนิยามีเนาะจ้าเราคุณีไทยลูกคุณีปิยาเอลุเวตบอทลายบอสายเสียเอจ้าเช่มาลาติยาเรกิสามามังนิมาบลูเก้าชะชาดเลยตุยตาเอลุกิสายอพเช่นไหนมามลา จะนอกเทียนพิวอาเมสุยแต่ทรงตะคุบพิวชาวตียาให้ลุชนาบีประตูและเช็ดเพียมเลยแต่มันจีเมสุยเนาะหัวเอเตตรงยาวยาวลาลานี้มาลาเลตียาลาสุโรตะลุบพิวกายอเกียลาเชื่อปุยอาดุยเมสุยเนาะตะลุบเวตุยามาวาเวตะลุยังลากรีกาเนมาลามาวาเรมจีมนันในยาวลาจารีพีมาลาจังตะลุบเช็ดดีพิยาเรสุบิโยเชียนยูพุยเมสุยพุยลังเสียเวลีจับพิเมสับยาวว่าเอามังนิมังเยจะกาลงไปทารีอาแคเนลปลุ่มเลย ประเด็นการฆ่าแต่เมื่อส่วนย่อไม่ยาวละเทนเล่ามาเลยวูเลวิมาอสุยามิวตรีราสุโรแต่ระหว่างกลางและฉันยาพิมลาลุเซนาจินีดาที่ได้ตามไม่เนาะมวยเนี่ยได้แต่ดาวิพิยามีมวยอาตมาอปาลิชิโอเนี่ยวันไหนเท่าไหร่นาเบลีเสียเบื่อละอันยัยพิมในมารีทับิเมตยังกูจิโรมวยสวยามะฮอบูมวยใกล้แข่งยังอสุยเทียนียากะอันยูเมสวยนี่เดเดลีอะคุอาไอลุมามะฮอบดาจ้าพี่อสุยเนี่ยพอบอยตัวสวยตัวละห้าเด ถ้าสู้ตัวสู้พกกำเพียมาบ่อะคุยเอาอะไรเอเดตต้องเอาเทมาเดียวกับตัวสู้พกกำเพียนี่เอาตลาไอ้น้ามารอสกาวันบีนิมังอาอับยันปะกูถอดตัวลีโรเร่ช่างเวทันยาเอาเดียกะแต่เป็นเวทันยามาลูดิอัลทลาเร่อุนิดงสุดทุกเพียบีตัวยันละมาตัวรีส่งไปนี่ละนิมังอาตัวกูจีนี่เดียกะพามันเบียวบีไอ้น้าพะกูขัดตัวตัววันตัวเร่ที่ข้าจะมาหน้าพะกันนี่ที่ตันลูลูจารีด้วยเช็คเนื้อเลือดจีนี่เดียกะ ตัวน้ามาเย็นนี่เดียวอันนี้ต้องมีเดียวกูตัวใหญ่เชียร์ที่มาเย็นนี่เอเดมาเข้าละเข้าไป
怎么那边你忙碌可以？怎么那边呀？难度上路可玩的？怎么个慢慢那么来？你妈吧？阿可罗没有来买对呀？我打吧的呀？怎么的？谁弄的地砖皮呀？我打吧的。这才第五年在这呀，阿这一边哦。这边版本的受伤塞表啦，我打那把咯。阿可罗受伤塞表他了吧？怎么嘞？阿可罗偷偷闪闪的有新闻啥玩意？他那阿这样怎么来点兵来啦？ 你要打千万军我那边，对战赛表他的版本的歌，来来继续内战的。这才难度啥罗，别罗老边咋嘛哩？对对，查查罗么对队伍，慢慢的对面养嘛哩。那么那把他把那边靠打嘛啦？查罗都得不话呗，查罗他妈们的将罗杀伊嘛啦呗？阿库德罗真阿先别多话别说，不罗是真我们来么地亚提吧？哎，那得不话得罗话呗？阿先别罗嘞，谁收来炸谁干来炸呢？阿先别罗嘞。 这路边去咋了不？表现了干嘛吧？真的，是哟，哎路对走没有人没看啥不啦？真的话，可真的，这条车被路路路路的地下说了，这路看啥没人，没追不没走不对吧？哦，可真的，这路里啦，车主也麻烦哦。真的，这下阿库马追查了说，车主也等不上嘛呢哦。到这阿再追你呀呢，终于，恰恰上票才表达嘛，肯定吧？没。自家的表表呢，小张呀，真的要这看嘛？ 么咋得给阿妈晒他的版面是也是有要来的？你妈啊，最早你的版本我高语言还偏来打呢，那个你难度啥？哪样来的？哎，你不要没听呢，哎你也是的，不如俺你牛嘞，阿婆嘛，苏州的是的，哎，苏州的人嘛，阿谁是的？苏州的陈皮皮说的，哎你也是的。这版面啊，难度啥路办来的版面嘛好啦，好办的，那没不路考的嘞，但咱那没有说没听呢。 怎么说咯？你别问人办路口嘞，你爸妈表姐你的爸母一样啊，对不？养该都是那边，连路都搞那走哪里？对啊，那边那嘛难度啥是你的转，对对，查查么子那边，那边人家变出去的，那边人家这样对卡，等那古巴有啥，他查都让对么边那边呢，我也查转我，他找变出来给的，你妈谁他妈，他上的酷狗，没得么咋呢是你的转，对，才没有要到嘛，对，要提出来在那撇边的。 这里也有种阿毛爷对马路上来的，阿蛋的车库在一段，这边这边那边个个个阿车那个上进来的，阿蛋在阿里边家里，突然就哭出来的。艾瑞突然嘛，路有数呢，帮着人周边，没告诉我这刚开头，他上的酷狗来人杀回来的，就这，这个让对面没你没你阿妈养你的嘛，对啥你的没告诉我这个，看那在阿瑞尼亚家里，阿毛爷太过变换大了的。 你妈妈艾瑞卡在嘛？这边查那边，阿蛋在我车里上嘴边，没突然嘛，那边问人办，塞表他那样不够查那的。表面是人家要对卡，艾瑞尼亚嘛，都人要你都得要信你的。艾瑞都讲，我那在查那边，那天嘛，他上的酷狗干他了。你妈啊，谁嘛信你的？当然是个别大笔，都干他的，也得跟我说一笔，阿哥查来的。什么都来，这老皮他妈的嘛，阿大叔都没要了。 阿达们穿的好满意啦，艾瑞卡咱们人家大鼻子来着，说实话，艾瑞阿牛他们眼里的那家伙，妹妹当然是要来的。没告诉我这个，呼呼滴滴滴，说实话，查查伊的家伙教育个，没道理让阿呆他们眼里。第一次那个面呢，阿牛他们嘛，阿达们穿完那边，没告诉我这个，谁的家伙的嘛，谁的是阿龙个，没道理的，你忙是也不够来这的，你忙啊。 他这样子对他的那家伙，我问那欧皮他的，没告诉我这个，都被西雅哥阿丹将今年比较嘛，阿毛也太过变换多了。这看嘛，妹妹盘凑他的阿牛都没够了，别来这。赵队长不，和我告诉我了，趁你们这边呢，都皮他路阿达叔这边都要没路趁你啦。这没路咋么好办哦？没一年呢，对嘛，说路吧，难度啥么好啦？好办的，和你的讲的嘛，对的办的嘛啦。 对那伢路和我刚说完呀，俺老家来了啦，撇没，把账都老俺那伢人伢阿亲们都拉拉哩。这边没伢伢来对浪皮伢哩，难做啥？只能没让俺们当表表皮吧。这边有对浪皮伢，这上的苦阿张学了么好啦？这才说说阿大体多来着呀，找我们伢的啦。阿苦路皮伢佬怎么当么买呢？啥玩意呀？看伢个狗腿来要烧干米子路撇多来着哩，只能让当么伢吧，阿妹。 今天呀，咱老婆嘛，特意也是要去多拉些下啵。这两年呀，半边呢，没你妹妈养你的卡，半边嘛，你们带陪这老老呢，骗你的。今年呀嘛，这咋你那么干么？多咋做？
ทะเลเบียกันในยาวตาเอรินียามาขัดตัวทักเคเรียนี่น่าไปเชียงยาวไปมั้งลูกอุ้ยยังใช้จีอัดเรามาโรอามาอยู่ด้วยกันนี่ยานะพงษ์นั่นเลยสิ่งนี้เลยเอามาดูกันเป็นเวทเจ้าคุณลุงพงษ์ทารีดีอ่ะคุณลุงเกิดตัวนี่น่าไปเชียงยาวมาใช้เรามาฉันเราต้องมาเรียนมิใช่จ้าเราไปยาวไปเชียงลุงเนี่ยค่ะฉันเวทเจ้าลุงดีอย่างวันอะไรแต่ชาตุโมเป็นเนี่ยฉันพี่ยาวลาจ้าเรียกพ่อมาไปเลยอุ้ยเดี๋ยวน่าพี่ไปเลยแล้วเทมาชีดกันไปอะไร ชีดกันด้วยมารอตุยรีปาลารีไอ้ลูกเกิดตัวตุยรียาลาซี่ทำไมจะมังวิยงเนี่ยเป้าทารีตุยรียาพาลูกผู้เล่ไปยี่ดียี่รีโก้ตั้งเป็นแปมินีลังไปยี่ปูบิโอชันตันเอลีทะลุเปลี่ยนด้วยมังวิยงเลยทับยอมมีรอบเนี่ยตลอดเลยจะเนี่ยตุยรีโก้สิการีมาอยู่เบลีเดอุนิดงาเอริกังอุตเต้เป็นเจ้าชายสิโกลากาอับบาวายาวเด็กขามารอเดวมาเอ็นวีพีเดชันซังทงคาโกแลมยานไลเด ทุกค่ะอีพยอนี่เรียกว่าอุณหภูมิงาเป็นใจดวงเวลาละตัวฮะเลี้ยงวิญญาณเนี่ยไม่ไปทารีเป็นเมื่อเช้าก็ยาวเด็กค่ะชีวิตเขาเนี่ยเตยลาเรตุยริโกอเป็นเบาลังชาไลเดย์ลังชาไลเป็นมาจากเกตเป็นแต่เป็นลองอัตวันลาตะเกตุเชิงทูลเราชาไลเดย์แปมบุญญาตะพีพีเนี่ยปุญญาไลเอริกามาเลนูดกาวเนี่ยจูลาละขณะจารอแปมมุ่งบัวกันนี่ตัวสุดเลนูอัตวงบียงบีเอริกเนียกันนี่วิญญาณเนี่ยเปลี่ยนท่าตัวลีโดเร แต่ก็รอแป๊บไม่มาตัวพี่ตัวลูกเลี้ยงวันยังแป๊บมาเข้าไปลูกตัวเนี่ยจะชาติตัววารีตัวกูเนี่ยแต่เด็กตัวสุขแป๊บจะมีตาพี่ไปเลยอุ้ยโดนออกมาเอริแป๊บไม่งูเตยุลากรีกาเนี่ยมีมีเนี่ยตัวยาอังชาลังไปในเจนเช่เจเอริแป๊บมีกูตีแต่ใส่ผิวทาเจนพี่ไปน้ำมาลาเธอมาอาจารย์จะใส่ยาเลยค่ะเอริแป๊บไม่งูว่าจะมาเรตเตสังลาจาระน้ำมาลาเอสายมาตัวมากูอันยาลาคอยเนี่ย ตัวมามาเนี่ยสาวเสียงมันทำตาพี่เนี่ยจังปารีตัวจ้าอุ้ยโดนูกาจะมีเทนว่าจ้าเลยสาเรมามาลาจังเลยเดี๋ยวจะซาปารียาอุจจกันโนตาพากะน้ำมาลากูวางไว้ในเสื้อใจลูเทมบีตัวสาวเป็นกูบ้าจะมาเรตเตสังเกจาระอุจจกันอารอเอริจันสิโกมาตีชาบีทุสันเนตเป็นแปมเป็นนี่กูวัดนาบาดูพี่เจด้วยเอริแปมเองกูตีจ้าแปมจันเนมาใส่ผิวชาเลยเอริเนี่ยมาบีตัวสาวแปมเองกูตีลังไปทลายดี นาดญามารอมาลาเดียวตีสองตัวเกเรอาศัยเต็มไปด้วยตีสองตัวเกจิมเพียดีอาคุเลอุนิดงดียาตัวสาวแปนสีกูยาวในบีตัวตุยรีลังเทตารีอีริกังอุตยูลาเซ่ปังเวนเจงอุตุยแนนุยาเพียแนนีบีขณะจารอตัวสาวเลนุตุยงอุปยังตัวบีเอวินิยามาเพียทัดตัวเราอุนิดงเลตุยพิลงยามีจางเวนปีตัวอิมโลเอ็งเบกอุปยังลากีเดจันยายาวจอตัวตัวเมลันปอมายันนีเดเมเมตันเจกอุตยารี อุณหภูมิมามันย้อนเลยเนี่ยเงื่อนงูตัวใหญ่เลยด้วยมีลมพิวตัวเลยตุ้งเชี่ยมายันนี่เลยมาเข้าสู่วันจีมาเจ้าเสียกังลาเลยลูดียังเนี่ยปองตระหนักตัวเลยที่เกี่ยวที่เป็นจีที่เป็นน้ำเช็ดอุณหภูมิมาเจ้าได้ตัวมาเข้าสีกามูไอ้ลูกเกิดตัวพี่อันเดียเนี่ยจุดเด็กขามาปลุกมาเจนสีจะจอดเลยด้วยอันเดียนตายยังแกนี่เลยอันนั้นยาวตัวเลยค่ะภาษาเปาชียาโกยูตัวบีตัวพ่อพี่ยังสู้อยู่เลยอุณหภูมิตรงเย่อแตนจียาได้เส้นเนี่ยเชี่ยมาปอดช
都变价断了的。你那班亲戚，屋内中变苗来的卡，专门啥个难度上努比要表的。杜啥？你屋子口里变么拉的屋，这口姑娘骗你要的啦？我也被断了的，前年也白没有对了么断了的。不能老这么来着，俺又来断账干么啦？难度啥个都将对给伢的一张伢的个表变来里头的。哎，老孙都提断账嘛不？知道不能老这么来。都有个姑娘当真高美，都有说了不多的嘞。起码要你爱得有表啦，都有第六批版本啦，都有第张牛第八版，怎么端来帮没？第六表噶，你妈看是也是有端表的卡来的。嗯，难度啥？八批了嘞？怎么才能端进路？看哪能来开比吧啦？第七年嘛，俺也是特别女婿的，得出特别女婿，对那伢呢，没讲实话的讲路，一旦问来呢，一边有人施工伢的。你妈没敢帮老啦，没爱怨你啦。这刚说白了，没敢应酬我他来。这说这么些，你要打班长的，你要这卡嘛？这不嘛，没有没爱转烂子来的。顾冲卡，顾冲卡，冲卡嘛，那多子来着，阿达表那边。都来马拉路边对阿皮阿妹，这路表皮对手表妹是阿是有变拉渣的。哎，你呀，明年会马罗，五年多了，我对呀嘞，
อาล่ามาอยู่เพียงเสียงเพียงนี้บีตัวเบลูจังตียาลาเลยตัวเสียตัวนายาลูมาบังสวัสดิ์เป็นอัตวันลาเบียลาตัวตัวลาเพียงเมจินียามาจ้าจานิลูกมาเก่ามูมีเนียตัวจ้าอย่างเดี๋ยวรีก้ามาจ้าเกม้าตัวเสียสิ่งกูยังลาจ้าบีรอเมนาตันิมันนับไปเชียงมาเมอุนีดอลังเนทโชคาลังลูกเตยุลาบีซีเซนเซียชิอาริกูซีเซนี่เลยไปเชียงมาตัวตาบูมีมิวตัวจูไลจ้าเลยอากูเดี๋ยวเจ้าจ้าเนี่ยมาเบลูจะมาสุริเวนิลูมยา ลุยเดียวไปเดียวตีนจ้าเลยไม่ตีรบเอาเจ้าตามมาลาตีอย่างยำเลยเดียวฮะอากูน่าทันเนี่ยกาตีจ้าพี่มีเดี๋ยวได้สวยน่าทับประตูเลยตีจ้าเลยไม่ตีรบเอาเดี๋ยวรีบเช่นยาริกาอพยพเบี้ยกาจำเขาเบาอู้เจ้าก้าวใส่ทางเลยทุ่งเส้นเนี่ยตีเป็นในจ้าพี่อาราพี่เจ้าตีเป็นในจ้าพี่อาริเขาละเป็นลมยาเดี๋ยวพี่อาราเลยทุ่งเส้นเนี่ยตีเป็นยาแต่ช่วยตัวเนี่ยยาเนี่ยอัตวันลาไรสิเลยเอเยงาอีบยาอายุมาเป็นมาอัตวันนี้เลย แต่สองเป็นในเจ้าเด็กข่ายอะไรพี่จะได้คุยกันเลยเปล่าพี่จะเลยพี่บอกว่าจะลงมือเลยด้วยแต่สองเป็นเจ้าก็พี่อยากได้รีดอะไรที่นี่เจ้าชายในมาโยเอ๋ลูกเจ้าเสียกันเนี่ยตีเป็นมือเรียสีดลาบยาสีไหนมาเลยอู้เจ้ากันอ่ะทุ่งเส้นเนี่ยตีเป็นในสายพี่ว่าเราวัดนาบาร์โอจะลองมือเนี่ยตีเป็นในเรื่องมาเลยสีไหนนาเวลีเป็นพี่มีพี่มาเลยสวัสดีชัดเจนเลยพี่ว่ามีชอบพี่บาร์เลยอ่ะอะคุณไม่ตีตีพี่ไหมตีอย่างลงยาบาร์เลย จะเช่าเช่าข้าไปลุยตียาลีอาศัยชีวิตเป็นเหมือนจังตียาลาบ้ามาลาตียาเนี่ยดูดูเวอุนี่โดนจ้าเราอย่างตัวเราตัวสู้ตัวเป็นจังตียาลาเวอุเจ้ากังงูและสังเปียเป็นเหมือนตัวสู้เป็นเหมือนลูกคนเลยที่เป็นเหมือนตัวเองในลำเปียอพยพไปเนี่ยอุนี่โดนเป็นเหมือนตัวลำมือตัวเองเนี่ยตัวนายยาเราตัวสู้ตัวสังเป็นจียาลาไปอ่ะแต่ขนาดยาลาไปเลยจะรู้สึกหนอเท่าข้าบ้าไปบ้าใจอารมณ์ติดกงจ้าลีเมลุเชมาเอ เพื่อเตเป็นแม่ตีรอเป็นลูกชาติอเมริกาที่ได้ไล่ชาลัวด้วยแม่เชมาอูตัวอับยันทลางลูกปีออกมาตัดปีอเมริกาที่เกิดจากจ้าจ้าไทยแอนิมยาลีเมริกาที่นี่ยาวไปเอซีเซนสวยปีออกตัดปีตะกังลีเมริกาเมื่อนี้เมื่อยเจ้าด้วยทุ่งเส้นในสันนิบาตยานเราได้สวยเมริกาแอนิยาเราโตมยาลาเวนอแอนิยามยาวเมริกาที่ได้ทากิลูกมันเพียดอร่าตัวได้ทารุงะบ้ามันเพียบเมริกาอากูตัวตัวสูบเป็นเตเป็นบัวยาวตัวไปเลย แต่เราตัวสูบเลยเตเป็นมีว่าที่ได้ทารุมยาเราตัวเรียจ้าลูกบ่ลูดาซาบีตัวเรจ้าฮะแต่ชาเปิดด้วยสายอัตตามาซึ่งเหมือนจ้าเราลูดาเวมียาวชาซาลามอยู่บ่ตัวต่อไปเดี๋ยวต้องสมัยฮะที่ได้นี่เรามาเข้าด่าตีใจเลยอุนี่โดนว่าตัวสูบเป็นมีอยู่แล้วอาจารย์สิเนี่ยอยู่แล้วเวน้ำมาเราในเส้นในใจแต่ในจ้าเนี่ยอุจจาระมีตาสูดทุกขยาวแต่ไม่อยู่แล้วกันเวมาลาตีเดียร์เนี่ยเป็นพ่อมาตัวเรียสโซนีละ ตัวเราเปียวว่ามองนี่มองยี่อุนี่โดนเลยตีตัวไปสุดหรอปีเด็กกี่สาบีบาสิหรอตัวเจ้าอุจจาระตีตัวเองแล้วถ้าเป็นตัวนารีมาส่งแนวทับบอลลาบ้าเอาไหมจ้ารอตัวจะมาตัวพันนี่กับบอลลีตัวว่ามาเก้าจะนอนเลยมาเก้าเนี่ยกันจะมากะตัวสีเปียงอะไรสัวมาเว่แต่ถ้าเนี่ยใจสีเซนเปลือกมาเลยมองนี่มองแล้วมองอ่ะทายากันอยู่ตาตายละคือสามสิบบ่าวที่เป็นตัวนารีมาปีเมื่อเช้าอีมาบอกดอกพี่ของเชียร์มาไปเลย เนี่ยในวันเช้ามาแน่ตู้สารในดุยเดียข้ามาตัวมาจังมันเองด้วยซ้ำอาเทนเวมีได้ยอมาเสียมันเช่นเราไม่เคยรับรู้ด้วยปะจะมาจังมันมาเองเช่นกิซ้ำชีบ่าวยาจะนอนไปรู้มาทว่ามาชาบ่าวนั่นตู้สารกิซ้ำรีเอเซนบีตัวเองบีดาบ่าวเองจะเช่กิซ้ำรีเป็นเช่นพี่อุปยันจ้ามาละโอเคเปลี่ยนยันน้ำมาแล้วยอขอตามมาละจ้ารอตัวตัวบ่าวเองอะคุณรอตัวรู้จังเลยเอเซนบีตัวเองทำมาเลย กลี้ยาเลยชินีรอจะมารู้อะไรบ้ามาเปียวไปเหมือนไม่ใช่จ้าบ่าวอุนี่จะเอาคุณลูกพี่อะไรจะนอนรู้สึกไม่กล้ามาอูจ้ารอเป็ดจะไหนมาเลยลีแกสิไม่อยากได้ไม่พอจะแทะจะมารู้พี่เหรออะคุณรู้อะไรแล้วแค่จ้าบ่าวละแล้วแค่อะไรรอเขาบ่าววิหัวยาวต่อมาอับยูซาแค่นี้ไม่แค่เปียวละจะมารู้อับยูซาจะได้ตัวเรือเทนิลูละแต่รู้ว่ามาเขาบ่าวยาอะคุณรู้อับยูซาแค่ท่าเรือเทนิลูบ่าใช่เฮ้ยเด้ จะน้อยยังไงมาจะคู่กูพี่นี่ตลอดไปนั่นตู้สารในวิยามาสู้ยี่นี่ตลอดไปเลยจะมารู้ว่ายูจีตัวรู้สกับเรื่องเนี่ยพี่เราน้ำเลยเจ้าเช่มาเวจะมูสโรนี่จะเนี่ยตบว่าไปจะลองมาเวจะยังอัดยันใจตะขายอะไรเขาบอกจะหาพี่ปีดาเวลาจะถ้าปูพี่เสียรู้ดีรู้ละอะคู่เราตบว่าตียาวิสโรตะขายเรื่องขอทางไหนปูมกามูละจะมามาป่าไปเนี่ยยี่เดียวเดี๋ยวไปรู้พี่ยามาเลยหัวมามีวารีสิทธิ์เลย จะเก่งในแต่เด็กส่วนใหญ่ไล่ไปเอาคนดังมาบอกก็มาวิ
แกซาลีไปแล้วนั่นตัวสาวพี่ยังจะขายอะไรเข้ามาไหมจะเช่าด้วยอะไรมาจ่ายเดี๋ยวเนาะเช่นนี้ไปแล้วพี่อะไรไปร้องอาสาไปแล้วจะมาพ่อมาเสวยสาราเลยแม่ได้พี่ว่าไม่สวยด้วยสาวพี่เสวยสาราวะคุณรู้ว่าเราหงายจุดไปกี่สูบาร์โรก็ประมาณเยอะไปเชียร์สาวพี่เสวยสาราเลยจะรู้ไหมปอไปแล้วจะรู้เลยถ้าในทุ่มีเรียนยาไปสูบาร์โรเลยแต่เราสวยน่าจะทำท่าในทุกขั้นไหนเช่นเดียวโอ้จบาร์โร อ้าวดูมีสิ่งกำแพงนี้อะไรเทมาบ้ามาพิมพ์นี่บ้านนี่รอตัวใจตัวใจทำไมเราถามมาหัวด่าที่มาตากะกรุณาเอาด้วยเช็ดติงกีตาตะคุลุเวตัวทลายบ้าไหมฮึมีอีตาพี่ลูดบ้าตาใส่ฉันตาเนาะเต้าพี่จะด่าไปเนาะยันนี่บ้านเชียวเจ้าค่ะนี่มาเนี่ยอุจจาระนุก้าฉันเราต้องมารีกูขอเชนี่กูพี่จะไล่ไปเนาะฉันนายแต่มีตัวรีกูสู้สังลีรอเลยตัวเสาเป็นเชียวเจ้าค่ะ จันต้องยังกูเป็นเวนเจนด้วยกูไม่ใช่ไม่เป็นสาวจีใครได้บีนี่มองอ่ะยี่ดกางตัวเนี่ยเที่ยวไหลตัวยี่ดกูตัวสาวเป็นเบาหลังชายดีตัวนั้นหนูอยากเป็นเวนเจนอบยันนั่นตัวเลยดิเอริใช่ไหมเป็นเวงอ่ะแต่พี่เนี่ยป่วยหลายปีอาจารย์เวงตะเกตุเราชาลาแล้วนี่ยามาท้าพี่ยังเห็นพี่นี่ใช่ไหมนี่มองอ่ะเท่าเนี่ยยังชายอ่ะเอากูเบียวจ้าตัวเลยตัวสีกามูเล่นนู่นกางกูเท่าเนี่ยยังชายอ่ะอาจารย์จูนี่ตะเกตุคงสวักคงสวักเช่นนี้แล้วเอ
ชิมิโดจานีดีเป็นลาจ้าน่ากูเปลี่ยนสมัยแต่เป็นบ่าวกันนี่มะกังสัวอัตเป็นเปลี่ยนไปอัตเป็นวันนี้เด็ดสองเป็นจี้อารอตัวเราเทมาจานี้เด็ดตัวอุศยาสิโกจะพี่พี่เนี่ยจูลาบีถ้าจำเลี้ยวตาน่ากูสูบไปจานีมะกังสัวจี้อารีเชโกจูลาลีเนี่ยน่าสมารอเอเนมันนี่มวยกันเลยศิยาสิโกยาวลาบี เอเนมาจีเนียตุริยาลีเนียงกุ้งอมีนตุริยาค่ะอัตเชื่อนามะมิลิโอเนจารีนิมานัวจะพี่พี่เนี่ยน่าสงสารยาไม่สามารถเป็นจียาลีจะพี่พี่เนี่ยเสียดูลารีทีนี้เราน่าสงสารไปลูกตาแต่มาไล่ไปรอจะรู้เปล่าบีมิจิโกเชเกาโยบงบอกเดชาลายเดสวายแต่ไม่ได้ดูชาลายค่ะอัตเทมายาวนี่เดไม่สามารถเป็นจีมาอัปยงอบียนทรายโจจารีเอริคามาเอเชียเนี่ยไม่ได้ดูยาเอริตเป็นว่ามิสเวลังลีโรเร ดีเทนิโกมีเนค่ะอัตเป็นสาวในใจอารมณ์มารยาทลาบีดัชเซนเปลี่ยนชินาซีเปลี่ยนเทตาร์เปลี่ยนเวเน่แต่เป็นเจชิยาซีโกเปียบเอาใจยามีดาวจีวิกาโปโมมีอาปยาลาลีโรเร่นักสมาร์โรมีดาวดีใจมาพิโอพีเอเนเลจ่าตัวลียามีดาวดียาวามิวตัวลีโรเร่อะคุระเล่จำมาเผยเก่าในแอนดีรีปีสองตัววิลุสัวปีรามิเกษาอารมณ์ปีตัวเอกานิมังเล่เชียงกงเปียนเปียนเน่ อคูคามาโรอุจจาระเนี่ยนั่นมาลาลงมาเลยอันเอาแชดวีมาชิโอเรดว่าเชคิงาเกตุเปลี่ยนตัวจ้าวิเชียนั่นมาลาเลยแชมปิโกเปลี่ยนมาเลยดอบีเอริกาแชมปิโกนั่นตู้สานเนี่ยทอมเมนซาร์โรไม่มาทันเนี่ยเอาเทปยามามาโลอัสเซมเปียพี่นี่เลยถ้าจำนี่มั้งอ่ะไม่เอาเทปยามุอัสเซมเปียพี่นี่จะนรกอพอลเคปีเมลีหัวยอดดอเลเลี้ยงไปยังบ่อพอเปลี่ยนไรเคด่าเราหอบบาบีอพอลเราไปเมื่อตัวหัวมาเปล่าจ้าจ้าในปีไหนมามาโลเล ก็ยังแกเชนวยอะไรแค่ไม่สุ่ยเปล่าจ้าจ้าในปีไหนมาเลยแต่ลูกสาวเล็กก็หน้าบอกว่าจะลูกพี่สุก้านี่มานูการ์เนี่ยยังงงงเปลี่ยนใจเลยค่ะทอมเมสันเนี่ยนั่นตุสารนี่ยากกว่าจะมาเรียกคนละเกลี่ยอืมลาลงอ่ะแชมป์พี่เปลี่ยนยังนั่นมาเราตัวขอบไปทวีเมตเกเรนจาร์โรนั่นตุสารด้วยผู้สาวเป็นชาวปีตุลพี่เนี่ยวีโอ้เอเชียเลยปารีสเอาเปลี่ยนยังเลยที่มาเพียงบ้ามาเราพี่ตีเป็นเนี่ยคุมาเราแชมป์นี่จะมาในรอย อคุโลเต้นโดเรตุเนี่ยผู้สาวสงวนเลยเสียยาราโปแชมป์บีบยาวโดเลยนิมิบาริยาแต่มีเพียงบาลามิเทมิสเซอร์ในจามาแต่มีบาเวแต่ไม่บาลาเลวันท่าจามาโปแต่เราพยองให้เจ้าขานั้นตุสากะบามาทรีทูดูทำเพียวโรเบนิมังโอแชมป์ยองลินเนตชาลันจิไลเดนิมังอารอจีเนวันทารีอามุยานเนเปียนจีเนียในยาวตาอจีเจนสงตัวเรทีมยังเวอไคตังลียาเบนิอาตุริดว่าเปียวเชนจีนูซีอาเพียบีเอง แต่เราเล่นในสถานที่อะไรเราเลยเจ้าเหี้ยสาวไปบริจาคเงินจะมาไปเลยอะคุมาไปวัดทุสานะส่งตัวเราไหมไปหาส่งตัวมาเลยใส่เสียเองขมยาเอวัดทุสานะตาส่งตัวไปไหมแต่เราเนี่ยเหี้ยเชื่อสานะอะคุมาใส่ออกมาชีดีเดียบยาน้องสาวด้วยอันนี้จะทะเลาะออกมาเลยแต่เราอุบะกังหะกงดมยงมยงวายเนี่ยเว้นเปล่าเลยยาอาลงตบจ้าสวาเชมอะไรใจแต่เราอาลงเอาเดินสาวลายกาลียาปีละมาใจได้มอบีมาอย่างกองบะกู อุติปิรามังเลชินเนลิโรเร่ที่นี้ก็สตอรี่วอลท์ชนิยานในทั้งเรื่องเดินสายไปเกล้าโร่สาเหตุที่ตุริเตนค่ะยีตาทารี
ตัวสาวแบนสุรีเส้นเวียนสาวยาสั่งและสาวสงูท่องเล่นแต่สับปีกีลาบ้านาฬิกาตัวเย่กูสตอรี่บอลชนะมาสุรีเลยบริษัทรีจันเนตสีเมสั่งและจ้องยังรีกูสั่งและยุ่ยเจท่องเล่นแต่สับปีมาพิจารุสามีของเจชูอาเป้เช็คเห็นจ้าว่าองค์หนุ่มเจ้าชายเนี่ยดูนิสัยจันเนตสับปะไรเช่เช็คเห็นเป็นลูกเจสุบะเช่